才好。 公子，哎呀，不能再喝了。 那金哥，那金哥，那金哥，你那金哥，那金哥。下去吧。 公子。 下去吧。无奈翻腾自从奔。我自去园中 有我不能拯救心儿出火坑，我枉作我皇叔竟是李自成。 原来心儿已伤深，但不知何时能见可怜人。 皇叔他酒宴之上定着你，我想要救你无名人。 原来他已与心儿见了面，难怪他回来时把闷气生。 时间相见曾有幸，杯泪盈眶几针。你呀，苦言数年在后院。心儿不枉此一生。 真是个笔迹足见的奇女子。至情至爱美得生。 王熙子啊，王熙子，能写得一手好字，却不能救一个傻女子。你这傻人，又有何用？又有何用啊？多传你，笔走龙蛇起真云。多传你，飘若游云娇若容。多传你，一泻千里倾向他。多传你，青出翻腾似惊鸿。多传你，多传你，笔到枪头不翻飞，不翻装，不狂放，不惊不醒，应手万钧比力气势宏。你不能，你不能，你不能，你不能拯救心儿于水洪。气死分。夫君你必是真正气煞云，黄钟大吕你竟高天变阴曹，自怜悲，自碎情恨，多少心血，多少苦心，无数的泪光摧残。你怎可，你怎可将一生苦酒倾倒此黄狼啊？妙作当代书家一人。妻子没有想到，你对妻子爱的是如此之深呐。 夫君。 永和9年，岁残岁丑，暮春之初，唯余窥见山阴之兰亭，休憩自怡。群贤毕至，少长咸集。此地于崇山峻岭，茂林修竹，又有清流激湍，引荡左右。妻子出人会稽寺，两年之中广开唱，忽逢千金遭大洪，避雨兰亭乘清凉。今日重开兰亭会，我要去观俚酒觞，借用杜康画颜良。且行，将范明哲收好。 是，夫君，酒宴都已准备好了。 有劳夫人。 王叔又从扬州来信，说要夫君的兰亭序真迹。 哼，他想拿我的字向当朝权贵献媚取荣。哼，无聊。 他在信中还特地提到兴儿，看来意在要兴。 夫人，我们定要设法救出兴儿。 夫君公务繁忙，这件事就交给我来办吧。 哎呀，夫人。 禀老爷，卫夫人来了。 哦。哦。恩师来了。 如此盛会，怎能不来？喜子，我有话要问你。 恩师，请。 恩师，坐。 喜子为官会稽郡，为政清明得民心。金山石下照官，民生困苦有怨声，文人雅集非所宜。奉旨你却为何？饮酒吟诗，寻欢作乐在兰亭。 恩师，这件事， 你也同意？哎呀，学儿啊，夫唱妇随之有礼，夫若有过，岂当归之？这才是夫妻真义。 禀大人，三隐园林、紫金园林、上御园林、禅院园林到。 有请。 有请。 恩师，请暂且一旁。 大人请啊。参见内侍大人。 参见内侍大人。 诸位大人请了。 卑职今日只穿士绅便服，甚是不恭，望大人见谅。 兰亭雅会本该如此，请各位在曲水之旁随便坐下。 谢大人。请，请。哎呀，内侍大人，去年兰亭雅会，你定在春光明媚的日子，为什么今年却选在赤日当头的大热天啊？ 选择这样的日子，自有它的妙处。 御用园林马大人到。一个，一个。哎，诸位，哎，有礼了，哎，有礼了，有礼了。哦，参见内侍大人。 马大人，你随便叙。 哦，啊，嘿嘿嘿嘿。哎，哦，嘿嘿嘿嘿，哎，多谢了，多谢了，哎。 马大人，今天是文人雅集，不是官场议事。你这一身大红官袍，可与我们有点格格不入。 马大人初登官场，念念不忘官气，也是在所难免的呀。 诸位不必耻笑，小弟官服不离身，自有道理。 哦，什么道理？ 哎，我给大家通报一个内部消息，扬州刺史王叔大人不日就要到会稽督察来了。哦，扬州刺史是朝廷封疆大吏，不敌一地，南控蛮夷，是我们会稽郡的顶头上司，因此我天天穿着这身官服，准备随时迎接我的娘舅。 呵呵，原来如此。啊，内侍大人，扬州刺史王叔大人不日就到会稽督察，大人是否得知啊？ 我尚不知，刺史大人要来督察政情，我随时恭候。 马大人，你倒是消息灵啊。 是啊，是啊，扬州刺史是会稽郡的顶头上司，却是你马年兄的内亲，你是腰杆粗，靠山大，消息灵啊。 对对对，腰杆粗，靠山大，哎，消息灵啊。 诸位，今日兰亭聚会，不请文人雅士，专请会稽国元坐镇观咏。 慢来，慢来，还有一个上。 子登长老，你也来了。 我刚从建康家家堂拜寿长子归来，听说内侍大人要开兰亭盛会，我是不请自到。内侍大人不会把我这个不速之客赶出兰亭吧？ 岂止不敢。今日兰亭聚会，有的是好酒，你就开怀畅饮吧。诸位大臣，会稽本是酒之乡，这后陂城美名扬。今日又逢兰亭会，盈盈秋水放流觞。高吟完正花雕酒，愿与诸君同品尝。 谢大人。谁不知大人好饮有酒量，醉酒吟诗是千行。一帖兰亭惊天下，一台风流世无双。今日又逢兰亭会，请大人再续兰亭新篇章。第一，第一，再第一，辉煌，辉煌，更辉煌。第一，第一，再第一，辉煌，辉煌。 这个马屁拍得真响啊！来，抬酒上来。 慢。诸位大人，君不见，烈日当空三段流，君不见，丞相到此有见。尔等身为父母官，当知命苦心人，酒香难掩民怨气，请诸位立即把宴出兰亭。 本是言重了。曾言佳酿进上堂，莫如嘉宾攀酒香。兰亭欢聚须尽兴，恳请恩师莫阻挡。 喜子。 恩师，你就让学生开宴吧。 对对对对，大人说的是。 来，抬酒上来，巧艺开封。 巧艺开封。 各位大人，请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 。恩师，请。 兰亭是清丽，我心却白发，人听鸡鸣客，不闻人酒歇。 慈本大师，请。 阿弥陀佛。贫僧只想唱一首歌谣，给各位大人听听。 你唱吧。和尚，山河荒腔乃是常有之事，再念古又有风雨，何必大惊小怪？哦， 那就马玉林谢客。 谢大人。 这酒醇不醇？ 哎，醇，绝对的醇。 这酒香不香？ 香，太香了。 好，醇香美酒不可不让，诸位大人，哈！ 请，请，请。 诸位大人，你们怎么了？ 欲知其中奥妙，长老一饮便知。 请。 这不是酒，是水。 对，是水。 是水。 是会稽山下的浊水，是万千饥民的泪水。当时大旱之年，仅有官僚，擅开谷仓，盗卖谷粮，官商勾结，酿造私酒，牟取暴利，置人民死活于不顾。可这是余姚百姓血泪斑斑的反命者，把官府告下了。 是。会稽百姓和睦讲，彻底千里草枯亡。不金钱的家长，饥民号泣遍城乡。群怨中酿酒成风不禁止，如今灾民口中粮，酒香浓是百姓苦，断酒才能救饥荒。本官今日颁谕令，前去进酒封酒缸，倘有私酿犯禁令， 依法严惩 堂下放。 拿笔来。会稽大旱，饿殍遍地，为解救饥民，道援之会，特颁禁酒严令。前郡官员一律禁酒，商贾民户不许私酿，全郡断酒一年。事关人民生死，危在严惩不贷。 好，好一个廉政恤民的禁酒令，定能传颂千古，百世流芳啊！ 禁酒当从本官开头，如若不遵禁令，依令严惩不贷。本官早有令下，会稽所属各县立即开仓赈灾，你们都照办了么？ 卑职遵命开仓放粮。 余姚县令。 禀大人，马县令他溜了。 啊！ 禀大人，扬州刺史王质大人奉旨督察会稽赈情，请会稽内侍立即前往官县，不得贻误。 好，本使前往余姚，查验官仓，捉拿马兵，再去官县，备为刺史。 大人英明。养戏子，他一天吟书来吟诗，声名远播天下知。欲见兰亭会稽雍，此物可作登天梯，戏子把柄落我手，用心计在墨宝，我要原谅前世。 启禀大人，会稽内史夫人有要事求见。 哦，不见内史王献之，倒来了内史夫人，有请。 是。有请内史夫人。 拜见刺史大人。 内史夫人乃太尉千金，免礼，请坐。啊，夫人，今日相见，使我想起当年西太尉王府献血之事。 过去之事，提它作甚？ 忠心长知，何日忘之？想当年，若是西太尉不听童仆之言，我王叔也不会留下落选之患呐。 那书童便是谢玄。 哈哈哈哈哈！我早就知道了，是谢小姐自己错写了红人，结你及戏子兄造成终身遗憾啊。 你这是什么意思？ 难道谢小姐不知道王献之心爱的不是你，而是星儿吗？ 星儿？星儿她现在怎样？ 星儿还是我的人，到今天她还念念不忘叶少呢。 王大人，请你珍重王献之。 想不到夫人如此大度，钦佩，钦佩。 大人，我有一事相求。 想见见星儿？这有何难？星儿上茶。沦落豪门成婢奴，宽叹人生有天命。 星儿，这是会稽内史王献之的夫人，你快快见过大礼。 内史夫人。星儿，哎呀！梦见伤痕心穿筋，壁上星霜过去。分明是万般折磨多受尽，更是勇气。王大人，我有一个请求。 想把兴儿带走？ 正是此意。 今日有成人之美，你要兴儿，我认了。 兴儿妹妹，快来谢过王大人。 慢，夫人有信，还不知西子兄有意否？这件事，我还需西子兄好好商议才是，请夫人回复。 兴儿。 如今夫人与她已是姐妹，我理当好好关照，请夫人放心。 娘舅，娘舅，娘舅，娘舅！啊，娘舅救我！ 你慢点，夫君正在追捕于她。 送客。 请。 兴儿，你要多加保重。 下去。你为何这般狼狈？ 哎呀，娘舅啊，深谙我犯事，被王西子抓住把柄，下令通缉，好不容易被我逃了出来。 你所犯何事？ 他们说我勾结官商，垄断米市，盗用公粮，酿造私酒。 够了！你犯的可都是杀头的大罪。 哎呀，娘舅啊！王西子派人四处追查，你让我在这里先躲上一躲吧。哦，娘舅，娘舅，娘舅！ 立住！ 立住！娘舅，我这个立住嘛，也是你姐姐生的呀。 你会稽太师王西子求见。 娘舅救我！好，娘舅救我！娘舅！ 来人，哎，将他带到后院躲上一躲。去。会稽王西子参见刺史大人。 一声不必多礼，请。 下官因办理军机国务，未能及时拜见，请大人见谅。 叶少客气了。今日你我久别相聚，不谈正事，先叙旧情。 大人，下官有急事禀报。 你看，你看，我都不急，你急什么？叶少，为官者要遇事不躁，有险不惊，你这个急躁病也得改一改了。 大人有何教诲，下官洗耳恭听。 叶少。时运难测，吉与凶，唯有人各不同。为官者，上下左右须兼顾，说万害，身犯触碰，皆宽容，怀主诚意两个字。为官首要才圆通。 大人深谙圆通法，身居高位官运通。只可惜西子身居葛根性，我只知为官当以民为重。人贪赃害命，犯国法，是不是有罪不究也将冤痛？ 不，不。 还祝我官居要津谁能？素来是秉公执法行为重。哪怕亲人犯国法，我也要大义灭亲不宽容。好，大人好言装心胸，西施等是当起哄。贪官麻痹犯国法，危在潜逃府营中，请大人下令查出害命人，将麻痹绳之以法，惩皇兄。 哦，麻痹犯了何罪？ 他戕害灾民，有水火之重，盗用公粮，酿造私酒，官商勾结，罪大难容。 哈哈哈哈哈哈！王献之，我想你只知尊人，不知廉洁。麻痹有罪当真，本官绝不徇情。不过，献之兄，你缺乏自知之明。 下官愿闻其详。 叶少，你我同心同宗，我对你是常存关怀之心，只是你为官不慎，犯下大事。 献之我一向以廉政爱民为己任，不知犯了什么大事。 你这人心称国法，自认高不欺凌人，高官贵戚多得罪，一朝有事伤子孙。你擅开官仓发灾赈弊，先上报禀朝廷，朝议纷纷上本，还丞相鸣怒彻查平灾民。 汉末仕女困饥境，饿殍遍野同哀声。开仓赈灾解时荒，先饮后奏惠黎民。献之究竟有何罪？天日昭昭见我心。古月临深何所求？为民何罪？我无怨无悔自当承。 叶少，不必着急，我有一法可以让你灭恶消灾。 哦。 当朝首辅桓温丞相，对你的书法颇有垂青之意，对你的《兰亭序》更是赞不绝口啊。由我请你从中斡旋，将《兰亭真迹》献与桓丞相，就能逢凶化吉，遇难成亲。 我本无才，何用献媚权贵？要我交出《兰亭真迹》，办不到。 看看看，你的倔脾气又来了。 此事免谈。大人，下官察知，樊关马匹也都是大人府邸之中，请求立即搜捕。 哪有此事？本官不知啊。 大人不知，下官代劳。来， 在。是。王喜子，你真是无法无天。 大人， 禀大人，马匹捉到。 押上来。 走。 哎呀，大人，下官知罪，下官知罪，哈哈哈！啊，娘舅，娘舅，哎呀，娘舅救我啊！娘舅，娘舅救我！娘舅救我！ 下去！ 娘舅救我啊！谢大人。 慢！王喜子，你难得到我府邸，就不想见见你那红颜知己？ 哦，星儿。星儿，星儿。 王喜子，万事不要做得太绝。你不为自己前程想想，可也不能见死不救啊！ 你想怎样？莫非要我放回马匹？ 不，交出兰亭真迹，你就可以带走星儿。 我认了。 慢，明日我派人将星儿送上门去，一手交铁，一手交人。 大人休要食言。 送客。 请。好啊！你三门报喜，做的好事。 这般时候，怎么还不见将星儿送来？铁燕，你到路口去看看。 是。来啦，来啦！禀大人，星儿送来了。 好，喜迎贵客。 是。天正夜将新儿送上门来了。 好。 哎，老爷有话，不见墨宝不能放人。 墨宝在此，状告刺史大人，一月之后即须归还。 是。 新儿，你终于自由了，回家吧。 新儿妹妹，回家吧。是的，是的。禀大人，扬州刺史王大人带着兵丁冲进府衙，将在押的马兵带走了。 来呀，速速拦住犯官马兵！ 是，大人，速予在此。查余姚沅陵马兵一案，疑头甚多，尚需重审。现将马兵带往扬州，由本官直接审理，赐予扬州刺史王寿。 啊！蓓蕾塔。怒火烧。熊熊烈火把心燎。想不到马兵团长高官无一子孙，钱花了。门心有愧。杀人心。问苍天，为何坐金殿堂？为什么真假不辨是非谣？问苍天，问苍天，为何不能分清楚？为什么亲子背骨错在陆滔滔？我是万般无奈心事灰，我是越城里是尘土老尘土老。人生匆匆，岁月似箭，戏子一生，志在数年，岂能在无聊的争斗中耗尽心血？我宁愿归隐金庭，绝不做酿成悲喜的庸女。 徐子兄，怀祖兄，你我已多年不见了。这金庭观，青山隐隐，流水潺潺，远离尘世尘烟，倒是个归隐的绝好之处啊。 是啊，我们老了，如今都是老人了。 徐子兄，你是如此的甜她。 外祖兄毕竟是当朝丞相，气度不凡呐。 自问几十年也，官至丞相，也可谓是诚臣之杰。可也怕黎民之蠹，祸患之端啊！ 我是些些事儿，种种故事，这眼前青山有甚撇清，一半烟蒸，一半云霾。着荆草之编，几经转荒离。 徐子兄，这许多年来，我总想问你一句话：你一去官场，难道真的没有一丝半点的留恋？ 我已隐居之外久矣，外祖父现在还问这些，是梦中语也。 徐子兄，想当年你我龙虎相争，到头来，你看现在那些事，走马灯一般，什么都没有结果啊。 不，风吹过了，水流过了，可青山埋骨，死者寂寂，生者永栖。 你是说心啊？唉，当年做下的事，已经难以更改了。 哦，外祖兄也有这种感慨，不如你我这番对话。 人生一世，草木一秋啊。 生存还恶处，零落归山丘。 徐子兄，其实我很羡慕你，千百年后，世人只知你王羲之，而不知我王朔为何人。地方官引我来了，都想与徐子兄再多说一会呀。 去吧，去吧，你为官也不易呀。 徐子兄，这本是你的墨宝，当年我却把它抢转了。 外祖兄， 今日就让它物归原主。 外祖兄，礼重了。